พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ ทุกรูปทุกต๋น ขอความสุขความสวัสดี ในธรรมะแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า จุ่งมีแก่บรรดาสาธุชน ท่านผู้ฟังทุกท่านตี้ได้สะดุ้งตื่นมืนต๋า ไปทำภาระธุระตังนอกบ้าน ทำก๋านทำงาน บางอย่างบางประก๋าน ก๊าก๊าขายขาย ขึ้นลาย ลายล่องก็คงจะปิ๊กบ้านปิ๊กจองกั๋นเป๋นส่วนใหญ่ เถิงบ้านเถิงจอง อาบน้ำอาบท่า กิ๋นข้าวน้ำจ้ำข้าวแลง ตั้งอกตั้งใจ๋ฟังน้ำฟังธรรมเต้าตี้จะได้มีโอกาส น้ำธรรมกำสอนจากรายก๋านเสียงธรรมก่อนหลับต๋า ก็เป๋นรายก๋านธรรมะรายก๋านนึ่ง ตี้อยู่ในรายก๋านของครูบาอาจ๋ารย์ต้านเจ้าตี้จัดโปรแกรมก๋านเผยแผ่ธรรมของคลื่นเพื่อก๋านศึกษาพระพุทธศาสนา และจริยธรรม FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ ซึ่งเมตต๋าในบารมีธรรมต้านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ ต้านเจ้าอาวาส ต้านผู้อำนวยก๋านวิทยุแห่งนั้น ตลอดจ๋นญาติโยมตี้อยู่ตางบ้าน อยู่ท่าดาฟังกั๋นเป๋นประจ๋ำ ทุ่ม 5 นาทีเถิง 2 ทุ่ม เป๋นรายก๋านตี้มีหื้อญาติโยมได้ฟังทุกเสาร์ อาทิตย์ จันทร์ อังคาร พุธ พฤหัส เว้นวันศุกร์ ซึ่งวันศุกร์ก็มีรายก๋านอื่นเข้ามาแทน ก็ถือว่าฟังกั๋นไปญาติโยม เอาเป๋นสาระ เอาเป๋นคติเตือนใจ๋ เป๋นก๋านเพิ่มความฮู้อันใหม่ๆ ตี้เฮาอาจจะบ่เต๋มภูมิ บ่เต๋มปุ๋มไว้เต๊อะเนาะ ก็ถือว่าฟังกั๋นไปต๋ามลำดับลำดา ทั้งนี้ทั้งนั้นก็ตั้งกัลยาณจิต หื้อต้านตังหลายอยู่เย็นเป๋นสุข ก่อนตี้จะอู้เอิ้นเจริญปอนด้วยประก๋าระตังหลายต่างๆ ก็จะได้นำปาญาติโยมเข้าเฝ้าพระพุทธเจ้าเหียก่อน อยู่ตี้บ้านนั่งสบายก็นั่งไหว้พระก็ได้ หรือนั่งบนเก้าอี้ก็ได้ เป๋นชั่วโมงตี้ใจ๊หูเนาะ บางท่านก็อาจจะอยู่ในสะดีตี้นอนแล้ว เพราะว่าก๋านลุกก๋านเดิน ก๋านเยิน ก๋านเดินเหินบ่ค่อยสะดวก ก็ถือว่าทำภาระส่วนตั๋ว อาบน้ำล้างหน้า กิ๋นข้าวน้ำจ้ำข้าวแลงเรียบร้อยก็เข้าตี้พักตี้อาศัย เพื่อจะได้เข้าสู่นิทราเป๋นลำดับไป เมื่อพร้อมกั๋นแล้วก็จะได้นำปาญาติโยม กราบหนึ่ง กราบสอง กราบสาม กราบสี่ กราบห้า อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ กราบ มาตาปิตุคุณัง อะหัง วันตามิ กราบ คุณูปการี วันตามิ กราบ กราบพระพุทธ กราบพระธรรม กราบพระสงฆ์ กราบระลึกเถิงคุณป้อคุณแม่ กราบระลึกเถิงคุณของครูบาอาจ๋ารย์ พุทธเจ้ามี 56 ธรรมเจ้า 38 สังฆเจ้า 14 คุณป้อ 21 คุณแม่ 12 คุณครูบาอาจ๋ารย์มี 10 เนาะ คุณตาน คุณศีล คุณภาวนา ไปต๋ามลำดับ โยขันแก้ว ฉบับวัดสะหลีเมืองยู้ อำเภอเมือง จังหวัดละปูน ซึ่งปกติก็ใจ๊ตี้คลื่นเมื่อค่ำแลง 6 โมงเถิง 7 โมง วันนี้จะนำเอาบทสวดนี้มาแปลหื้อญาติโยมได้ฟัง ตั้งใจ๋ฟัง ใหม่ๆ เฮาอาจจะบ่เกยหูเนาะ ต่อไปมันก็จะชินหูไปต๋ามลำดับ โย พุทโธ อันว่าพระพุทธเจ้าต๋นใด โลกุตตโม ต๋นประเสริฐอุดมกว่าหมู่สัตวโลก อนันตัญญโณ อันมีญาณผญาหาตี้สุดบ่ได้ นันนิสสินโน นั่งอยู่แล้วดีนัก บ่หวั่นไหวแต่พญามาร วรโพธิมูเล นั่งเหนือแต้นแก้วแตบไกลเก๊าไม้ มหาโพธิ์ต๋นประเสริฐ มหาธิวิจโย ผจญแพ้สงครามอย่างใหญ่ มารังยังพญามาร สะเสนัง กับทั้งเสนา รีป๊นมารอากัญจิง ก็ได้เถิงแล้วยังสัมโพธิง ยังผญาสัพพัญญูตญาณตรัสฮู้ไญยธรรมตังมวล อะหัง อันว่าข้า ปัณณมามิ ก็นบน้อมไหว้โดยกายวจีมโน ตังพุทธัง ยังพระพุทธเจ้าต๋นนั้นแล โย มัคคะธัมโม อันว่ามัคคธรรมอันใด อัฏฐังคิโก อันประกอบโดยองค์แปดประก๋าน มีสัมมาทิฏฐิเป๋นต้น อริยปัตโถ อันเป๋นหนตางอันหนีไก๋จากบาป อุจุกะมะโก อันเป๋นหนตางเส้นซื่อ บ่คดบ่เลี้ยว โมกขปเวสายะ เปื้อเข้าสู่นิพพานอันป๊นจากตุ๊กข์ในวัฏสงสาร จะนานัง แห่งคนตังหลาย โหติ ก็มีแล ยะหัง อันว่า ยังมัคคะธัมโม อันว่ามัคคธรรมอันนี้ อสันติกโร อันกระทำหื้อบาประงับดับหาย ทุทัสโส นัยโย อันมีนัยยะอันควรจักฮู้จักหันยากนัก นาปานิยานิโก นำสัตว์หื้อออกจากวัฏสงสาร โหติ ก็มีแล อะหัง อันว่าข้า ปัณณมามิ ก็นบน้อมไหว้โดยกายวจีมโน ตังธัมมัง ยังพระสัทธรรมเจ้านั้นแล โย สังโฆ อันว่าพระสังฆเจ้าหมู่ใด วิสุทโธ อันบริสุทธิ์จากบาป วรัตตขิณโย อันควรฮับเอาตานอันผาเสริฐแห่งคนและเตวดาตังหลาย สันตินทริโย อันมีอินทรีย์ตังหกดี ระงับดีนัก สัพพะมะระปะหิโน อันมีมละคือกิเลสละได้เสียแล้ว อนาสโว อันหาอาสวะธรรมบ่ได้ สมิทธิปัตโต อันได้เถิงแล้วยังความสำริดถี บรมวรคุเณหิ เนเกหิ โดยหมู่คนตังหลายอันมาก โหติ ก็มีแล อะหัง อันว่าข้า ปัณณมามิ ก็นบน้อมไหว้ว่ากายวจีมโน ตังสังฆัง ซึ่งพระสังฆเจ้านั้นแล อะหัง อันว่าข้า ปัณณมามิ ก็นบน้อมไหว้ยังพระพุทธ พุทธัง ยังพระพุทธเจ้า โต ตรัสฮู้ไญยธรรมตังมวล คุณาสา คะลันตัง อันมีคุณปานดั่งน้ำมหาสมุทร อะหัง อันว่าข้า นะมามิ ก็นบน้อมไหว้ ธัมมัง ยังพระสัทธรรมเจ้า อันพระพุทธมุนิราชเตสิตัง อันพระพุทธเจ้าหากเตสนา อะหัง อันว่าข้า นะมามิ ก็นบน้อมไหว้ สังฆัง ยังพระสังฆเจ้า มุนิราชสาวกัง อันเป๋นลูกศิษย์ฟังกำสอนแห่งพระพุทธเจ้า อะหัง อันว่าข้า นะมามิ ก็นบน้อมไหว้ กัมมัฏฐานตายกา จริยัง ยังครูบาอาจ๋ารย์เจ้า อันเป๋นกัมมัฏฐานตายกา นิพพานามากูเตสกัง อันสำแดงของแห่งนิพพาน ขีพุทธปู๋จา อันว่าขีญาได้ปู๋จายังพระพุทธเจ้า มหาเตจา มีเตจะอานุภาวะอันมาก ธัมมปู๋จา อันว่าขีญาอันได้ปู๋จายังพระสัทธรรมเจ้า มหาปัญญา มีปัญญาอันมาก สังฆปู๋จา อันว่าขีญาอันได้ปู๋จายังพระสังฆเจ้า มหาโภคา มีโภคาสัมปติเข้าของอันมากก็มี โหติ ก็มีแล มะยัง อันว่าผู้ข้าตังหลาย ลัพพะมหาเส ขอจุ่งจะได้ ทัสสนัญจะ ยังขีญาอันหัน เมตตยะพุทธัสสะ ยังพระพุทธเจ้า เมตตยะอันจักมาเป๋นพระพุทธเจ้าปายหน้า พุทโธ อันว่าพระพุทธเจ้า เมตตโย ตนจื้อเมตตยะ เตวปูจิโต อันคนและเตวดาตังหลายหากปู๋จา บ่ อนุปัชชโต บ่เกิดมาเตื้อ ยาวะ ตราบใด มะยัง อันว่าผู้ข้าตังหลาย สังสารันโตปิ แม่นต้วนเตียวไปมา คือต๋ายแล้วเกิดเอาก๋ำเนิดหลายตี้ สังสาเร ในวัฏสงสาร มะกะมามหาเส ขอจุ่งจะได้เถิง คือว่าขออย่าได้เกิด อบายเย ในอบายทุคติ คือนรก เป๋นเปรต เป๋นสัตว์เดรัจฉานตราบใด อิมินา ตุปะบุปผาราชา การวะกัมเมนะ โดยกรรมอันได้ปู๋จาการวะ โดยธูป โดยเตียน ข้าวตอก ดอกไม้ อันนี้เตอ จุ่งเป๋นปัจจัยก้ำจูหื้อได้นิพพาน โหตุ จุ่งมี โน แก่ผู้ข้าตังหลาย นิจจัง เตี้ยงแต๊แด่เตอ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ สะระณะกะมะนัง พุทโธ สัพพัญญุตะญาโณ ธัมโม โลกุตตะโร นะวะ สังโฆ มัคคะปะละโต จะ อิเจตัง รัตนะตะยัง เอตัสสะ อานุภาเวนะ สัพพะอันตะราโย วินัสสันตุ โน ติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะทัมมะสารถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญะเขตตัง โลกัสสาติ ปัญจะมาเร ชิโน นาโถ ปัตโต สัมโพธิมุตตะมัง จตุสัจจัง ปะกาเสสิ ธัมมะจักขัง ปะวัตตะยิ เอเตนะ สัจจะวะเจนะ โหตุ โน จะยะมังคะลัง เอเตนะ สัจจะวะเจนะ สัพเพ มารา ปะรายันตุ ยะถา ธัมเพ นิพพันธะยะ วัจจัง ธัมมัง นะโร อิทะ พันธะยะ วังสะกัง จิตตัง สะติ อารัมมะเน ตัณหัง อะโห วัตตะเม สีลานิ อะขันธานิ อะสิทธานิ อะสะวะรานิ อะกัมมาสานิ ภุชฌิสานิ อะปะรามัฏฐานิ วิญญูปะสันธานิ สะมาธิสังวัฏฐานิ กานิ อะโห วัตตะหัง วิคะมัจเฉเรนะ เจตะสา วิหารามิ มุตตะยะโค ปะยัตถะปะนิโว สะคะระโต ยะจะโยโค วัฏฏัญญูทานะสังวิภาคะโต สุทินนัง วัตตะเม ทานัง นะโมพุทธายะ นะโมธัมมายะ นะโมสังฆายะ อัปปะมาโณ พุทโธ อัปปะมาโณ ธัมโม อัปปะมาโณ สังโฆ พุทโธ เม นาโถ ธัมโม เม นาโถ สังโฆ เม นาโถ กัมมัฏฐานัง เม นาถัง กัมมัฏฐานะทายะกา จะริโย เม นาโถ อะหัม ภันเต พุทธานุสติกัมมัฏฐานัง ยาจามิ พุทธานุสติกัมมัฏฐานัง เทถะ เม ภันเต อะหัม ภันเต ปีติอุปจารสมาธิง ยาจามิ ปีติอุปจารสมาธิง เทถะ เม ภันเต อัตถิ อิมัสมิง กาเย เกสา โลมา นะขา ทันตา ตะโจ มังสัง นะหารุ อัตถิ อัตถิ มิจจัง วัคคัง หัตถยัง ยัคคะนัง กิโลมะกัง ปิหะกัง ปะผาสัง อันตัง อันตะคุณัง อุตตะริยัง กะริสัง ปิตตัง เสมหัง ปุพโพ โรหิตัง เสโท เมโท อะสุวาสา เขโล สิงคานิกา ระสิกา มุตตัง มัททะเก มัททะลุง คันติ ตวะติงสา กาลัง อะยัง อัตตะภาโว อะนิจจัง ทุกขัง อะนัตตา อะสุจิ อะสุภัง อิมัง กัมมัฏฐานัง ปุนะภะโวติ นามะรูปัง อะนิจจัง ขะยัตเถนะ นิจจัง วัตตะ นิพพานัง นามะรูปัง ทุกขัง ขะยัตเถนะ สุขัง วัตตะ นิพพานัง ยะ นามะรูปัง อะนัตตา อะสากัตเถนะ สารัง วัตตะ นิพพานัง นามะรูปัง อะนิจจัง นามะรูปัง ทุกขัง นามะรูปังอนัตตา นิจจัง วะตะ นิพพานัง สุขัง วะตะ นิพพานัง สารัง วะตะ นิพพานัง นิพพานัง ปะระมัง สุขัง นัตถิเม สะระณัง อัญญัง พุทโธ เม สะระณัง วะรัง เอเตนะ สัจจะวะเจนะ โหตุ เต จะยะมังคะลัง นัตถิเม สะระณัง อัญญัง ธัมโม เม สะระณัง วะรัง เอเตนะ สัจจะวะเจนะ โหตุ เต จะยะมังคะลัง นัตถิเม สะระณัง อัญญัง สังโฆ เม สะระณัง วะรัง เอเตนะ สัจจะวะเจนะ โหตุ เต จะยะมังคะลัง อิติปิโส ภะคะวา ทานะปารมี สัมปันโน ทานะอุปปารมี สัมปันโน ทานะปรมัตถปารมี สัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเบกขาปารมี สัมปันโน อิติปิโส ภะคะวา สีละปารมี สัมปันโน สีละอุปปารมี สัมปันโน สีละปรมัตถปารมี สัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเบกขาปารมี สัมปันโน อิติปิโส ภะคะวา เนกขัมมะปารมี สัมปันโน เนกขัมมะอุปปารมี สัมปันโน เนกขัมมะปรมัตถปารมี สัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเบกขาปารมี สัมปันโน อิติปิโส ภะคะวา ปัญญาปารมี สัมปันโน ปัญญาอุปปารมี สัมปันโน ปัญญาปรมัตถปารมี สัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเบกขาปารมี สัมปันโน อิติปิโส ภะคะวา วิริยะปารมี สัมปันโน วิริยะอุปปารมี สัมปันโน วิริยะปรมัตถปารมี สัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเบกขาปารมี สัมปันโน อิติปิโส ภะคะวา ขันติปารมี สัมปันโน ขันติอุปปารมี สัมปันโน ขันติปรมัตถปารมี สัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเบกขาปารมี สัมปันโน อิติปิโส ภะคะวา สัจจะปารมี สัมปันโน สัจจะอุปปารมี สัมปันโน สัจจะปรมัตถปารมี สัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเบกขาปารมี สัมปันโน อิติปิโส ภะคะวา อธิฏฐานปารมี สัมปันโน อธิฏฐานอุปปารมี สัมปันโน อธิฏฐานปรมัตถปารมี สัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเบกขาปารมี สัมปันโน อิติปิโส ภะคะวา เมตตาปารมี สัมปันโน เมตตาอุปปารมี สัมปันโน เมตตาปรมัตถปารมี สัมปันโน เมตตา ไมตรี กรุณา มุทิตา อุเบกขาปารมี สัมปันโน อิติปิโส ภะคะวา อุเบกขาปารมี สัมปันโน เมตตาอุเบกขาปารมี สัมปันโน อุเบกขาปรมัตถปารมี สัมปันโน อิติปิโส ภะคะวา ทัสสะปารมี สัมปันโน ทัสสะอุปปารมี สัมปันโน ทัสสะปรมัตถปารมี สัมปันโน โส ภะคะวา อิติปิ สาธุ สาธุ พระปัญญาปารมี 30 ทัศ สาธุ พระปัญญาปารมี วัดแวดล้อม วิริยะปารมี อ้อมระวังดี ศีลปารมี บังหอกบังดาบ เมตตาปารมี ผาบแป้ตังปืน ทานะปารมี หื้อเป๋นผืนดั่งต่อ อุเบกขาปารมี หื้อก่อเป๋นเวียง สัจจะปารมี แวดระวังดี เป๋นไม้ไตร ขันติปารมี ก๋ายเป๋นหอกเป๋นดาบ บังหน้าไม้และปืนไฟ อธิฏฐานปารมี พันดาบ ไปทุกแห่ง แข็งแข็งแฮงแฮง ปราบฝูงหมู่มาร ผีสางภัยเภท ทุกทวีปภพ ตี้ปังไปนี้ นางธรณี อัศจรรย์โสสะเหมือนฝัน อยู่ข้างๆ น้ำนาตี นองกว้างต่อกว้าง แตกตี้ฟองระนองระนอก ก๋ายเป๋นข้าวตอกดอกไม้ ถวายปู๋จา พระแก้วแก่นไท้สตัน พระพุทธังเฮย จุ่งมาภายโผด อนุญาตโต้ษ โผดผู้ข้าแต๊ดีหลี แม่ธรณี ออกมาฮีดมวยผม อยู่ตี้ธาตุจ๊าง ฮ้ายคายคะจังงา สับดินพ้นน้ำนาตี ลงพัดพาย คอจ๊างพายหักตบเต้า พญามารฮ้องอ้าวอ้าว ปูนกั๋วกราบยอมือขึ้น ทูลหัวใส่เกล้า ผู้ข้านี้เล่าได้จื้อว่าลูกศิษย์พระพุทธเจ้า ผู้มีบุญสมภารอันมากนัก พระพุทธเจ้าจึงตั้งพระปัญญาปารมีไว้เก้าจั๊น ตังไว้ตังหน้าก็ได้เก้าจั๊น ตังไว้ตังหลังก็ได้เก้าจั๊น ตั้งแต่หัวแผวตี๋นก็ได้เก้าจั๊น ตั้งแต่ตี๋นแผวหัวก็ได้เก้าจั๊น แสนว่าลูกปืนจักมาเสมอเหมือนฝนแสนห่าก็บ่มีมา จักไกลใด ข้าพเจ้าเลยได้จื้อว่า พุทธคุณัง ธัมมคุณัง สังฆคุณัง พุทธอินตา ธัมมอินตา สังฆอินตา อันสหับแม่ธรณีผู้อยู่เหนือน้ำ ผู้อยู่ก้ำแผ่นดิน กันข้าได้ระลึกกึ๊ดเถิงเติงหาคุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ คุณพระแก้วเจ้าตังสามประก๋าน คือคุณพระพุทธ คุณพระธรรม คุณพระสงฆ์ คุณแดด คุณฝน คุณน้ำ คุณลม คุณไฟ คุณกุศลเจ้าก็ดี คุณนางอุตตราเจ้าก็ดี คุณพระปัจเจกเจ้าก็ดี คุณพระตนเมตตาภาวนาเจ้าก็ดี คุณแม่ธรณีเจ้าก็ดี จุ่งมาสัมพิทักษ์ฮักษาคุ้มครองตังก้ำหน้าและก้ำหลัง ยังต๋นตั๋วแห่งผู้ข้าตั้งแต่ทีฆากาละยามนี้ วันนี้ ค่ำคืนนี้ และต่อไปนี้ จิมแด่เต๊อะ พุทโธ พุทธัง ฮักษา ธัมโม ธัมมัง ฮักษา สังโฆ สังฆัง ฮักษา พุทโธ พุทธัง อะระหัง ธัมโม ธัมมัง อะระหัง สังโฆ สังฆัง อะระหัง พุทโธ พุทธัง กัณหะ ธัมโม ธัมมัง กัณหะ สังโฆ สังฆัง กัณหะ อายุ วัณโณ สุขัง พลัง พุทโธ บังซ้าย ธัมโม บังขวา สังโฆ บังก๋ายา อะระหัง บังเกสา อะระหัง พุทโธ นะโม พุทธายะ จยตุ ภวัง จยสุปมังคลัง จยโสตถี ภวันตุ โว อายุ วัณโณ สุขัง พลัง เอาละ ญาติโยมท่านสาธุชนคนดีทุกคนทุกท่าน ได้ยินได้ฟังก๋านสังวาสสวดสาธยายพุทธคุณ ธรรมคุณ สังฆคุณ เรียบร้อยไปต๋ามวาระโอกาสตี้เฮาได้กระทำกั๋นมาทุกวาระ ตะคืนก็บ่ได้ปะกั๋น เพราะว่าเป๋นวันศุกร์ ในแต่ละสัปดาห์วันศุกร์ก็จะได้งดออกเหียวันนึ่ง รายก๋านอื่นเปิ้นก็จะเข้ามาแตน ก็ถือว่าเฮาต้านตังหลาย อาจจะได้มีฟังรายก๋านอื่นๆ เข้ามาเนาะ ญาติโยมท่านผู้ฟังตังหลาย ความฮู้สึกนึกกึ๊ดในความเป๋นไทย มิใจ้เป๋นทาส ย่อมมีจิตใจ๋ ย่อมมีประจ๋ำใจ๋ของเฮาทุกคน ความเป๋นไทยคือความเป๋นอิสระเสรี และความเป๋นอิสระเสรีภายนอกนั้น เป๋นสิ่งตี้คนเฮามีได้ง่าย เพียงแต่ใจ๊ความพยายามในก๋านทำมาหาเลี้ยงชีพ เซาะแสวงหาทรัพย์มาเลี้ยงตั๋ว โดยบ่ได้แอบอิงอาศัยคนอื่นเป๋นอยู่ เต้านี้ก็มีความเป๋นไทยอย่างความเป๋นอยู่ได้แล้ว แม้กระทั่งเป๋นตุ๊หลวงเจ้าวัด เป๋นป้อหลวงบ้าน เป๋น สท. เป๋นนายก หรือเป๋นผู้นำทุกระดับจั๊น โดยตี้ว่าสามารถ เปิ้นฮ้องว่า แสดงพลังตางก๋าย แสดงพลังตางกำอู้ แสดงพลังตางความกึ๊ด บ่มีใผมาเป๋นผู้ชักใย ชักจูง หรือบ่มีใผมาเจาะ เปิ้นฮ้องว่าบ่มีใผมาเจาะฮูดังเฮา ฮ้อยเจื้อก อย่างงัวอย่างควายเนาะ เฮาเป๋นตั๋วของเฮาเอง แล้วก็บ่ยืมฮูดังคนอื่นมาหายใจ๋ตวย แล้วก็ตี้สำคัญ บ่นั่งอยู่บนหัวของใผตวย อันเนี้ยถือว่าเป๋นจริตอัธยาศัยความเป๋นไทย ไทยก็คือว่าอิสระ คือเหมือนเฮาหายใจ๋ได้เต๋มตี้ เหมือนเฮาจะไอ เปิ้นฮ้องว่า แม้ลำก็ขอหื้อมัน ลำก็ขอหื้อมันลำสุด อู้หื้อมันสุดกำ ลำหื้อมันสุดแขนนะ อู้หื้อมันสุดกำ ลำหื้อมันสุดแขนนะ บ่ใจ้ว่า อ้อๆ แอ๊ะๆ เยาะๆ แยะๆ เป๋นจ้างฟ้อนเล็บ เป๋นจ้างฟ้อนบ่าเก่าก็ย่องเยาะก็มันแต๊ๆ เปิ้นฮ้องว่า บัวคว่ำบัวหงายก็หงายแต๊ๆ คว่ำแต๊ๆ ยืดขว้างแขนเข้าไปตางหน้าเนาะ สุมาเต๊อะ ถ้าเป๋นนักมวยก็เตะหื้อมันเต๋มตี้ ถ้าเป๋นนักฟุตบอลก็เตะหื้อมันเต๋มเท้าเต๋มตี๋นเนาะ เพราะฉะนั้น อู้หื้อมันเต๋มกำ ลำหื้อมัน อู้หื้อมันเต๋มกำ ลำหื้อมันสุดแขน จะได้สบายสบาย บ่ย่องเยาะย่องแยะ เยียะหยัง เปิ้น พวกเฮาจะเยียะหยัง จะไปเยียะญ้อ เยียะแย่ เยียะแต๊ๆ เนี่ย ความเป๋นไทย อ่านตั๋วออก บอกตั๋วได้ ใจ๊ตั๋วเป๋นเนาะ เป๋นเจ้าอาวาสก็เยียะแต๊ๆ ทำแต๊ๆ ทำหื้อเฮา เขาหันเป๋นรูปร่างลักษณะนะ เต้าเนี้ยก็เป๋นความเป๋นไทยตางความเป๋นอยู่ได้แล้ว แต่ความเป๋นไทยในด้านจิตใจ๋เป๋นสิ่งตี้คนเฮาเนี่ยได้ยาก เพราะจิตใจ๋ถูกอารมณ์ต่างๆ ชอบใจ๋ก็อิทธารมณ์ บ่ชอบใจ๋ก็อิทธารมณ์เนาะ ขี้เกียจ ขี้โกรธ ขี้มิ่ง ขี้เกียจมักขม ต๋าขมมักลาภนะกะ ต๋ามาบมักลูกคุย อย่างเปิ้นว่านะ ครอบงำสับโขกอยู่ตลอดเวลา บางคนแม้จะมีความเป๋นไทยตางความเป๋นอยู่ แต่ก็หามีความเป๋นไทยในด้านจิตใจ๋บ่ได้ เพราะจิตใจ๋ของเขาตกเป๋นทาสฮับใจ๊สิ่งแวดล้อมตี้มีอยู่ดาษดื่นเนาะ เพราะว่าชีวิตของคนเฮานี่อยู่ในสังคม เปิ้นเฮาว่า กิ๋น กาม เกียรติ ก้องเนาะ กิ๋นก็บ่ฮู้จักปอ กิ๋นข้าวงายแล้วก็ยังมีต่อข้าวตอนแถม กิ๋นข้าวตอนก็ต่อข้าวแลงแถม ล้าต๋ำล้ามีข้าวบ่ายแถมอะ กิ๋นข้าวค่ำข้าวแลงเนาะ เออ มีข้าวเดิ็กแถมเนี่ย แต่ก่อนนี้เปิ้นกิ๋นแล้วก็แล้ว ลูกป้อลูกแม่สั่งสอนอบรมกั๋นมา ยิ่งแต่ก่อนเปิ้นมีลูกกั๋นนักกั๋นหลายเนาะ สามคน ห้าคน 10 คนเนี่ย กิ๋นแล้วก็แล้ว เยียะกิ๋นเจ๊าพดแผวตอนน่ะ เยียะกิ๋นพดแผวตอน แลงมาเยียะกิ๋นพดแผวเมื่อเจ๊าน่ะ เมื่อเจ๊ามามันหลายอย่างหลายงาน หลายก๋านหลายงานเนาะ กิ๋นข้าวเปิ้นก็ต้องนั่งตวยกั๋นพร้อมกั๋น ป้อแม่บ่ได้กิ๋นเตื้อ มันตึงห้าม มันตึงกิ๋นก่อนบ่ได้ กิ๋นก่อนก็บ่ได้ กิ๋นข้าวแจ๊ะปากก็บ่ได้ ข้าวตกเม็ดสองเม็ดก็บ่ได้ ป้อนข้าวน้อง น้องไห้ไป เยียะหื้อน้องก็บ่ได้ ป้อแม่ก็จะใส่หลังเฮาละ จะบิดหัวละอะ อ้ายคนเก๊าก็ผ่อน้องคนรอง ไต่ไปต๋ามลำดับ น้องคนปี้คนเก๊าก็จะต้องผ่อน้องตวยอะ ล้าต๋ามล้าป้อแม่ไปเยียะไฮ่ใส่สวน เยียะไฮ่ใส่นา ไปเอามื้อเอาวันเปิ้นตี้หั้นตี้นี่อะ ก็จ๋ำเป๋นจะต้องดูแล ผ่อกอยกั๋นแตนป้อแตนแม่ ก็เลยมีความผูกพัน มีความฮัก มีความกึ๊ดเถิงเติงหา เพราะฉะนั้นถ้าเจ๊าก็ฟังผ่อรายก๋านทีวี ผ่อรายก๋านคลิปทีวีชนิดนึ่ง ลอนเป๋นนักฟุตบอลน่ะ นักวอลเลย์บอลเนาะ ไปแข่งต่างประเทศ เออ ก่ำลังเป๋นนักฟุตบอล ว่านักบาสทีมชาติ ก่ำลังจะจบ ก่ำลังจะขึ้น ม.3 ไว้ก่ะ เออ ป้อแม่ต๋ายเป๋นทีมชาติ พอจบปริญญาตรี ก่ำลังจะฮับปริญญาก็ป้อต๋ายแถมเนี่ย ล้าต๋ามล้าเหลือกับปี้สาว ปี้สาวก็เป๋นคนดูแล คนแต่ก่อนนี่ ถ้าป้อต๋ายแม่ต๋ายเหลือกับอ้าย อ้ายก็เป๋นตึงป้อตึงแม่ ถ้าป้อต๋ายแม่ต๋ายเหลือกับปี้ ปี้ก็เป๋นตึงป้อตึงแม่นะ บ่าเดี่ยวมันบ่ได้เนี่ย ญาติโยมเหย สักแต่ชื่อนะ แต่เป๋นไม่ได้ เป๋นได้แต่เป๋นไม่ดีเนาะ มีอคติอย่างอั้นอย่างอี้อะ ลู่แง่มหั้นแง่มนี่อะ มันตึงมีหรอ ยุคนี้สมัยนี้นะ ยุค 2520 ขึ้นไปปู้นน่ะ 2520 2519 ถอยขึ้นไปนะ ก็มันดูจะดีอยู่ญาติโยม มันต้องเอาเถิงขั้นปู้นก็ได้ 2527 ขึ้นไปเนี่ย 27 26 25 24 23 22 21 19 20 21 19 18 17 16 15 นี่นะ อันนี้ฮู้สึกว่า เออ บ้านเมืองนี่จุ่มเย็น เปิ้นเจื้อฟังกั๋นลอ เจื้อฟังผู้ใหญ่ เจื้อฟังผู้น้อย ผู้น้อยเจื้อฟังผู้ใหญ่ ป้อหลวงเปิ้นว่าแล้วก็แล้ว แก่เปิ้นว่าก็แล้วก็แล้ว นายอำเภอเปิ้นว่าแล้วก็แล้ว โอ้ ระยะหลังๆ มันบ่อั้นเฮ้ย บางหมู่บ้านก็ตี๋แผวป้อหลวงปู้นแหละ ตี๋แผวป้อหลวงปู้น ตี๋แผวป้อกำนันปู้น เกิดขว้างเกิดเยียะหื้อกั๋นก็มีเนี่ย มันจะหาดีนะญาติโยม คนรุ่นใหม่นี่นะ เพราะคนรุ่นนั้นนะเปิ้นกิ๋นนมแม่ลอ ได้นมแม่ก็ได้เลือดจากนมแม่ แม่ก็อบรมสั่งสอน อบรมบ่มเพาะ ระยะหลังๆ โอ้ ก๋านงานมันบีบรัดฮัดตั๋วเนาะ ต้องไปหั้นไปนี่ โอ้ บ่ได้อยู่ตวยกั๋นละ ลูกเกิดมา เกิดลูกเกิดเต้า เออ แม่มันก็ไปเยียะก๋านต่อ ออกเดือนพ่องก็บ่หาอยู่เดือนสักกำอะ อยู่พ่อง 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 บ่อยู่หลายอะ ลาคลอด 3 เดือน มันจะหาอยู่ไปแอ่วแหยอะ ปู๊น ไปเล่นน้ำตก ไปแอ่วหั้นแอ่วนี่ กิ๋นน้ำสี กิ๋นน้ำมีสีเต้านั้นน่ะ คนรุ่นใหม่นี่นะ โอ้โธ่ ละต๋ำราเอาไปขว้าง เอาไปขว้าง เอาไปโจ้งก๋องขยะตี้หั้นตี้นี่ ไปป่อยไว้ตางโฮงบาลก็มีอะ เฮาจะหันภาพยนตร์ข่าว คลิปข่าวอยู่เรื่อยๆ เนี่ย สักแต่ว่าเกิด แต่ไม่มีความรับผิดชอบ ก็มีหื้อเยอะแยะ เนี่ย ความเป๋นไทยแต๊ สังคมปัจจุบันมีเสียงยั่วยวนยั่วยุ ชวนใจ๋หื้อลุ่มหลง คลั่งไคล้เนาะ ต๋าหันก็ตัณหาเนาะ หูได้ยินก็หูตัณหา ต๋าหันก็ตัณหา หูได้ยิน ปากได้กลิ่นอร่อยก็ไปเซาะซื้อมาแถมเนี่ย ลาบมีตี้ไหน อาหารตี้นั้นมีตี้ไหน ปู๊น ตวยกั๋นไปเซาะกิ๋นทั่วบ้านทั่วนา บ่าเดี่ยวมันซ้ำมาใหม่เนาะ หมูกระทะ หม่าล่ามาแถมแล้ว เนื้อย่าง คายากิพ่อง อะหยังพ่องนี่นะ แถวหน้าวัดอาตมาตี้ขึ้นไปตางบ้านบ่ากอกบ้านแซมนี่นะ มาเปิดแถมเนาะ เปิดฮ้องหยังก็ จื้อฝรั่ง จื้อญี่ปุ่น หยังฮู้ เอาฟังก่อนนะ ฟังแล้ว โอ้ ก็มันก็จิ๊นปิ้ง จิ๊นสุกพ่อง บ่สุกหลายเนี่ยเนาะ เปิ้นฮ้องว่านาบไฟพ่อง ย่างไฟพ่อง ซั่วเซ่ ซั่วเซ่นะ มันก็กิ๋นกะสบายต๊องโลด ปู๊น มันหนักในก๋านจ่าย อิ่ม 159 อิ่ม 39 อะ ก็มีกั๋นเยอะแยะ เนี่ย โลกมันวิวัฒนาการ กิ๋นบ่เป๋นเวล่ำเวลา ก็มันอย่างว่านั่นกะ เฮาบ่ใจ้สิงสาราสัตว์ จะไปกิ๋นจิ๊นกิ๋นเสิกหรอก ป้อแม่สอนหื้อเฮากิ๋นข้าวกิ๋นน้ำนี่ ญาติโยมเหย อันแม่ไว้แลงนี่เยียะกิ๋น เออ เยียะกิ๋นนะลูกเหย วันนี้วันเกิดหลานก้า ไปกิ๋นหมูกระทะ พุงแตก พุงก๋าง พุงระเบิดตี้หั้นตี้นี่วะนะ มีสุดทุกๆ อำเภออะ บางเตื้อก็ เออ ไปซื้อทำสุกี้เหรอ กิ๋นข้าวแล้วไอ้นี่ ก็ข้าวมันก็มีนั่นเนาะ อันหยังก็ วุ้นเส้นนั่นเนาะ คนแต่ก่อนเปิ้นกิ๋นข้าวนะ เปิ้นเลยอายุยืนน่ะ คนรุ่นใหม่บ่กิ๋น กิ๋นไปตังอย่างใดฮู้ เฮาตั้งข้อสังเกตนะ กิ๋นอันอาหารญี่ปุ่นวะ กิ๋นอาหารเกาหลีวะ ปะโธ่ ซาบุ ซาเบะ ซาบิ หยังฮู้ มันตึงมีร้อยแปดพันประก๋าน คนรุ่น 80 90 นี่คงเข้าใจ๋ยากเนาะ เพราะฉะนั้นมันมีสิ่งยั่วยุยั่วยวน อันบ่เกยกิ๋น ก่อนเฮานี่ซาลาเปานะกะ ขนมใส่ไส้นะกะ ข้าวต้มกะทิกาไอ้น่ะ กล้วยทอดเนี่ย อาหารลือลั่นแต่ก่อนนี่นะ ก็เป๋นตี้ แต่ก่อนเนี่ยอาตมาภาพเป๋นละอ่อนขะโยมหรอก ปู๊น ไปซื้อกล้วยทอดข้างวัดศรีบุญเรืองอะนะ โอ้ ลำ เดี๋ยวนี้โก้งครูบาไปละ คนตี้ละข้างวัดศรีบุญเรืองละปูนเปิ้นบ่ขายละ เปิ้นเปลี่ยนเจ้ามาเปิ้นขายตังโก้งครูบา เออ เจ้าโก้งครูบาก็ลู่ผิดหัวกั๋นแหม ปู๊น ลูกน้องกับลูกพี่แยกวงกั๋นละ เปิ้นฮ้องว่าดังแล้วแยกวงเนาะ ไปซื้อกิ๋นกล้วยทอดกั๋นตี้หั้นตี้นี่นะ อันเนี้ยก็เป๋นเรื่องตี้นำมาอู้เอิ้นเจริญปอนหื้อบรรดาญาติโยม ป้ออุ๊ยแม่อุ๊ย ป้อลุงแม่ป้าอาวอาตังหลาย เนี่ย อู้ธรรมะสาระ ว่านไปคนน้อยคนน้อยเนาะ อู้ธรรมะล้ำไป วันนี้วันค่ำเฮาอาจจะฟังรายก๋านอื่น ค่ำคืนวันนี้ก็มาฟังอาตมา นานาสาระอรรถธรรมกำสอนในตางพระพุทธศาสนา ตี้ได้อู้เอิ้นเจริญปอนหื้อบรรดาญาติโยมได้ฮู้ได้เข้าใจ๋ นำไปเป๋นข้อพินิจพิจารณา บัณฑิตผู้ฮู้ต้านกล่าวเอาไว้ เป๋นข้อเตือนจิตสะกิดใจ๋หื้อเฮาต้านตังหลายได้ฮู้ ระลึกนึกเถิงความผิดชอบหน้าตี้ในก๋านดำเนินชีวิต ฮู้จักตั๋วเก่าหื้อนักๆ ฮู้จักป้อ ฮู้จักแม่ อันป้ออันแม่นั้นน่ะ พระพุทธเจ้าตรัสว่าเป๋นพรหม เป๋นบุรพาจ๋ารย์ เป๋นอาหุเนยบุคคลของลูกบ่าวลูกสาว เพราะเป๋นผู้อนุเคราะห์ลูกบ่าวลูกสาวมาตั้งแต่ไท้ นั่นแหละบัณฑิตจึงนอบน้อมสักการะป้อแม่ตึงสองต้าน ด้วยข้าว ด้วยน้ำ ด้วยผ้า ด้วยตี้นอน ด้วยก๋านขัดสี ด้วยก๋านอาบน้ำ ด้วยก๋านล้างเท้าล้างตี๋น บัณฑิตตังหลายย่อมสรรเสริญคนนั้นในโลกนี้ทีเดียว เพราะก๋านปฏิบัติในป้อในแม่ ตึงป้อแต๊แม่แต๊ ป้อบุญธรรมแม่บุญธรรม อาจจะยี่เขี้ยวเบ้ยวปากใส่กั๋นพ่อง อาจจะจ่มจะซ้ำพ่อง อาจจะเก๋าหัวตังปี้น โอ้ย คนเฒ่านี่ โอ้ย น่าเบื่อ เอ้ย มันก็จะมีพ่องเนาะ จะไปหื้อเปิ้นได้ยิน เปิ้นจะเสียน้ำต๋า เมื่อหันความผิดพลาด ฮู้จักกับตั๋วเอา ฮู้จักกับตั๋วเก่า กรุณาย้อนนึกเถิงความผิดพลาดของตั๋วเก่าไว้พ่องว่า ก่อนตี้จะติตวายคนอื่น เฮาชอบหันแก่คนอื่น หันแต่คนอื่นทำชั่ว แต่เฮาบ่ดูตั๋วเก่าเลย ก็มีเยอะ เฮาชอบนินทาว่าฮ้ายคนอื่น แต่เฮาบ่ชอบหื้อใผมานินทาว่าฮ้ายเฮา บัณฑิตท่านกล่าวเอาไว้ว่า คนอื่นผิดคิดเห็นเป็นสิ่งง่าย ความเสียหายของตนยากข้นแค้น คบพาลโฉดโปรยโทษคนอื่นเป็น ประหนึ่งเป็นโปรยแกบ เป็นแยบคาย เมื่อตนผิดคิดหวังเฝ้าบังปิด ให้มิดชิดเงื่อนงำอำพรางหาย เป็นเยี่ยงพรานพรางตนกลอุบาย หวังทำลายล่าเนื้อเมื่อหลงภัยนะ โทษคนอื่นเพียงเม็ดงา ปองติฉินนินทาไปเว้น โทษตนเท่าภูผาหนักยิ่ง ป้องกันมิตรติดซ่อนเร้น เรื่องร้ายหายสูญ เนี่ย อันนี้เป็นต้น ฮู้จักกับหน้าตี้ของตั๋วเก่าตวย เอาหน้าตี้ของลูกตี้ดี ก็คือตั้งใจ๋เลี้ยงป้อแม่ด้วยความเคารพนบนอบ ตั้งใจ๋ทำกิจของท่าน ถ้าท่านมีกิจกรรม ถ้าดำรงวงศ์ตระกูลของท่าน ปฏิบัติตนหื้อเป๋นผู้สมควรได้รับมรดก ก็เพื่อหื้อท่านได้ล่วง เมื่อท่านล่วงลับดับขันธ์ไปแล้วก็ทำบุญหาท่าน เต้าตี้เฮาจะทำได้ แต่ควรทำ ไม่ควรจะหลีก ไม่ควรจะหลบ ไม่ควรจะเลี่ยงนะ หน้าตี้ของครูบาอาจ๋ารย์ก็แนะนำลูกศิษย์ลูกหา หื้อเฮียนดี บอกศิษย์ด้วยดีในศิลปะทั้งมวล ยกย่องในตี้ปรากฏหื้อเปื้อนฝูง ทำความป้องกั๋นในทิศตังหลายเป๋นต้น ประก๋านต่อมาหน้าตี้ของศิษย์ก็เจ้นเดียวกั๋น โดยลุกขึ้นยืนรับ โดยเข้าไปยืนคอยรับใช้ โดยก๋านเชื่อฟัง โดยก๋านปรนนิบัติเต้าตี้เฮาทำได้ โดยก๋านเฮียนศิลปะวิทยาโดยเคารพนะ จึงจะทำหื้อเฮาต้านตังหลายฮู้เข้าใจ๋ในหน้าตี้ต่างๆ เหล่าเนี้ย เปิ้นกล่าวเอาไว้หลายๆ ประก๋าน มีฤๅษีกล่าวว่า มีท่านอาจ๋ารย์เปิ้นกล่าวกับฤๅษีต๋นนึ่งว่า ดูก่อนฤๅษี มารดาเป๋นผู้อนุเคราะห์บุตร เป๋นตี้พึ่งและเป๋นผู้หื้อขีระรสแก่เฮาก่อน เป๋นตางเปิ้น เป๋นตางแห่งโลกสวรรค์ ป้อแม่ปรารถนาเฮา ป้อแม่เป๋นผู้หื้อขีรสก่อน เป๋นผู้เลี้ยงดูเฮามา เป๋นผู้ชักจวนหื้อเฮาทำบุญสร้างบารมี เป๋นตางสร้างแห่งโลกสวรรค์ มารดาปรารถนาเฮา อันนี้เป๋นต้น ญาติโยมสาธุชนท่านผู้ฟังตังหลาย สิ่งต่างๆ เหล่านี้ เฮาอยู่ในสังคม เฮาจ๋ำเป๋นจะต้องทำความเข้าใจ๋ เดินตางชีวิตโดยความปรารถนาจากความบ่ดีบ่งาม บางคนนี่บ่มีความกตัญญูต่อป้อต่อแม่ ก็ถือว่าเป๋นสิ่งตี้บ่เหมาะบ่ควร ยุคก่อนสมัยก่อนเฮาบ่หัน แต่เฮามาหันยุคนี้สมัยนี้ ซึ่งสิ่งเหล่าเนี้ยมันเป๋นสิ่งตี้หื้อผลเฮาเป๋นเรื่อยๆ ฮิบ่มาก๊าบ่ขึ้นด้วยประก๋านทั้งปวง บางทีบางครั้งเฮาทำไปโดยบ่ฮู้ โดยบ่เข้าใจ๋ หรืออาจจะเข้าใจ๋แล้ว แต่เฮาแกล้งทำบ่ฮู้ใจ๋ มีคนมาเตือนมาบอกมากล่าวหื้อเฮา เฮาก็ยังบ่ปรับปรุงเปลี่ยนแปลงแก้ไขตั๋วเก่าเลย ก็เป๋นเรื่องตี้น่าละอายอย่างยิ่งนัก ในก๋านตี้จะดำเนินชีวิตของแต่ละคนแต่ละท่านไปในปัจจุบันวันนี้ เพราะฉะนั้นสังคมอยู่ได้ก็เพราะว่าเฮามีก๋านเคารพนับถือซึ่งกั๋นและกั๋น บ่ละเสียยังจารีตประเพณี ชีวิตเฮาจะหลุดพ้นจากเครื่องพันธนาการลอยเด่นอยู่เหนือสิ่งอื่นใดๆ เฮาจะมีความสุขทุกสถานทุกเวลา จิตใจ๋จะปลอดโปร่งโล่งเบา เป๋นมงคลอย่างสูงสุด เหมือนพุทธภาษิตในมงคลคาถาเปิ้นบอกว่า พุทธัสสะ โลกะธัมเมหิ จิตตัง ยัสสะ นะ กัมปะติ อโสกัง วิระจัง เขมัง เอตะมังคะละมุตตะมัง เป๋นต้น แปลว่าดวงจิตของบุคคลผู้อันสิ่งแวดล้อมโลกธรรมตังหลาย มาถูกต้องพ่องพานครอบงำนะ ย่อมบ่หวั่นไหว บ่เศร้าโศก ปราศจากธุลี มีความเกษมเป๋นอุดมมงคล ดังนี้ผู้รู้แปลเป๋นบทกวีเอาไว้ว่า อันดวงใจ๋หนักแน่นเหมือนแผ่นฝา โลกธรรมพัดพาบ่หวั่นไหว ว่าเศร้าโศกหรือสุขทุกข์ใดๆ มาเถิงใจ๋ก็หายคลายกังวล ดวงใจ๋นั้นพลันเถิงซึ่งวิมุตติ ประเสริฐสุดสุขใจ๋ไปทุกหน อยู่เกษมเปรมใจ๋ไม่เวียนวน เพราะหลุดพ้นมวลมารสำราญเอย เพราะฉะนั้นญาติโยมท่านสาธุชนท่านผู้ฟังตังหลาย ก็ได้อู้เอิ้นเจริญปอนเรื่องอรรถธรรมกำสอน สาระอันเล็กอันน้อยตี้ท่านตังหลายนำไปพิจารณา เป๋นสาระธรรมนำชีวิต ส่องชีวิตหื้อเฮาต้านตังหลายเอาไปปรับใจ๊ บางอย่างตี้มันเดือดร้อนเฮาก็บ่ควรจะทำ บางอย่างตี้มันเดือดร้อนคนข้างเคียงก็บ่ควรจะทำ บางอย่างตี้มันเดือดร้อนเกหะ ตี้อยู่ตี้อาศัยยิ่งบ่ควรจะทำเลย เพราะสิ่งต่างๆ เหล่านี้ทำแล้วมันจะเดือดร้อน พยายามปรับปรุงเปลี่ยนแปลงแก้ไขเฮาไปเรื่อยๆ จ๋นกว่าเฮาจะหมดชีวิตจากมนุษย์โลกเมืองคน บัณฑิตท่านผู้นึ่งกล่าวเอาไว้ว่า โจควาสนาเป๋นของผู้ตี้ฮู้จักเดินเข้าไปหามัน สติปัญญาเป๋นของตี้ผู้ตี้หมั่นฝึกหัดอบรม จึงจะเกิดมีเกิดผล เกิดเป๋นเนาะ คำชื่นชมยกย่อง เป๋นของผู้ตี้บ่กั๋วความล้มเหลว ชีวิตเป๋นเรื่องของการฟันฝ่า บ่ใจ้ฟ้าบันดาล ชีวิตเป๋นเรื่องของความเชี่ยวชาญ บ่ใจ้โจคจ้วย ชีวิตเป๋นเรื่องการต่อสู้ บ่ใจ้เรื่องนั่งดูดวงดาว ชีวิตเป๋นเรื่องของปอนแสวง บ่ใจ้ปอนสวรรค์ ชีวิตเป๋นเรื่องของการใจ๊สติปัญญา คิดไตร่ตรองพินิจพิเคราะห์หื้อรอบคอบ บ่ใจ้ตุ๊กตาลูกเทพ ชีวิตเป๋นเรื่องของความคิดสร้างสรรค์ บ่ใจ้ผ้ายันต์อันศักดิ์สิทธิ์ ชีวิตเป๋นเรื่องของการทุ่มเทอุทิศ บ่ใจ้คิดแต่การเสี่ยงโจค อันนี้เป๋นต้น ญาติโยมท่านสาธุชนท่านผู้ฟังตังหลาย ก็ขออนุโมทนากับสาธุชนคนดีทุกคนทุกท่านตี้ได้ร่วมด้วยช่วยกั๋นในหลายสิ่งหลายอย่าง ก็ขออนุโมทนากับสาธุชนเป๋นต้นว่า เมื่อตะวานี้ได้เดินทางไปบ้านแม่ บ้านนั้น แม่จันตาเนาะ บ้านนั้นหานแก้ว เปิ้นก็ร่วมทำบุญมา 500 บาท ร่วมทำบุญปู๋จาเตียนตวย ร่วมทำบุญโลงเย็นตวย กับวัดจ๊างก๊ำ ได้ฮับถั่วเน่า ถั่วเน่าเมอะเนาะ เปิ้นเอามาถวายมา ก็ฉันของเปิ้นนะ ตึงเจ๊าตึงเพลมา อันนี้ก็ขออนุโมทนา ถัดนั้นไปก็ไปบ้านโยมแม่อุ๊ย บ้านจ้างคำน้อยเนาะ บ้านจ้างคำน้อย ก็มีศรัทธาญาติโยมเปิ้นไปรอท่ารอปะหั้นก็หลายท่านหลายคน แต่วานี้ก็ก่อนตี้จะไปก็มีบริษัททรายป่าห้ารุ่งเรือง โยมวิชาญ หอยแก้วพร้อมครอบครัว ร่วมทำบุญ อันเอารถมาเจิมเนาะ ซื้อรถใหม่ ฟอร์ดเทียร่าเนาะ มาร่วมทำบุญมงคลวันเกิดตวย ก็เลยเจิมรถแล้วก็เดินทางไปบ้านแม่อุ๊ยแสงล่า เมื่อตะวานี้ก็ไปร่วมทำบุญ มีคนร่วมทำบุญหลายคนหลายท่าน ได้ไปฉันเพลตี้บ้านแม่อุ๊ยแสงล่าเนาะ ก็เป๋นต้นว่าคุณโยมพันธุ์ ชมทองพูน พูนสุขเรืองยุทธเนาะ อุทิศไปหาป้อเกิดแม่เกิด เจ้ากรรมนายเวร ป้อแสน แม่นวล สุวรรณ ปี้อ๊อด ณรงค์ รุ่งเรืองยุทธ ยายเตียม พันธุศาสตร์ ตลอดจ๋นเจ้าบุญนายคุณ เจ้ากรรมนายเวร ครูบาอาจ๋ารย์ แม่ธรณี เจ้าตี้สัมภเวสี ทุกตี้ทุกตาง จ๋ำนวน 200 บาท ก็อนุโมทนา โยมวัฒนา เสาเพ็ง ร่วมทำบุญถวายปัจจัยซื้อโลงเย็นอุทิศหาเทพบุตรเทวดา เจ้ากรรมนายเวร เจ้าเก๋ณฑ์จะต๋า จ๋ำนวนห้ากอง 1,000 บาท โลงเย็นและราชรถเนาะ รวมน้ำดื่มแหม 120 บาท รวมแล้ว 1,120 บาท สาธุอนุโมทนาเนาะ โยมรัชนี เสาเพ็ง ถวายน้ำดื่ม 720 ขวด แม่อุ๊ยแสงล่า พร้อมด้วยลูกเต้าเหล่าหลาน ร่วมทำบุญโลงเย็นและก็ราชรถ เป๋นจ๋ำนวนปัจจัย 10 กอง 2,000 บาท น้ำดื่มแถม 120 ขวด ก็สาธุอนุโมทนา ลูกสาวเปิ้นก็ต๋ำบะเขือกับไข่ต้มเนาะ น้ำพริกฮ้า แล้วก็ต๋ำส้ม ต๋ำส้มทะเลเนาะ ขนมนมเนยต๋ามสมควร ก็อนุโมทนาไปฉันเพลเป๋นพลังหาร ต่อสู้งานต่อๆ ไป ถัดนั้นมาโยมรัชนี เสาเป็ง พร้อมครอบครัว ร่วมทำบุญซื้อโรงเย็น เป๋นปัจจัย 1,300 บาท สาธุอนุโมทนา บ่เต้าแต่นั้น โยมแม่อุ๊ยแสงล่า ร่วมทำบุญถวายปัจจัยไปหาป้ออุ๊ย ป้อปั๋น แม่สม ศรีมูล ได้บริจาคปัจจัยในก๋านใจ๊จ่ายส่วนตั๋วแถม 1,000 บาท ก็สาธุอนุโมทนาโตย ถัดนั้นมาแม่มาลา พันธวงศ์ พร้อมครอบครัวทำบุญอุทิศไปหา อุทิศให้บุญศรี พันธวงศ์เนาะ ร่วมทำบุญโรงเย็น 10 ก๋อง 1,000 บาท สาธุ สาธุ สมบูรณ์ รันจวน แดนเขต ร่วมซื้อโรงเย็น บ้านช่างคำน้อยเนาะ ร่วมทำบุญห้าก๋อง 1,000 บาท ถัดนั้นมาก็ป้อสมบูรณ์ แม่แก้วพา รอบรู้ พร้อมด้วยครอบครัว ลูกเต้าเหล่าหลาน ร่วมทำบุญโรงเย็นและราชรถ 500 บาท โยมขันคำ คำพรหม น.ส. จิรัชยา คำพรหม ร่วมทำบุญวันคล้ายวันเกิด 500 บาท สาธุอนุโมทนา คุณเดช โยมบัวเขียว ขันหาเขตเนาะ พร้อมด้วยลูกเต้าเหล่าหลาน ร่วมทำบุญ 100 บาท สมเพชร ทองจันทร์ทิพย์ กาวิละเนาะ พร้อมครอบครัว มาร่วมโรงเย็นหนึ่งก๋อง ถวายน้ำดื่มแถม 240 ขวด อนุโมทนาสาธุ โยมกุลวิไล ตะดี ถวายโรงเย็นหนึ่งก๋อง อุทิศไปหาป้อปัน ปัญญา ป้อปัน ป้อปันเนี่ยเนาะ ปัญญา สาธุ การระวี การระพีเนาะ คำพรหม ร่วมทำบุญ 200 บาท เยาวเรศ หรือโยมหน่อย แสงผา บ้านบ่อหิน แล้วโยมสรายุทธ ลูกบ่าว กับแม่เปิ้น ร่วมทำบุญป้อหลวงป๋อง ใจจิต 200 บาท ทำบุญวันเกิดป้อประเสริฐ แม่ฟักทอง แสงผา บ้านบ่อหิน จ๋ำนวน 500 บาท ร้อยตำรวจเอกเรวัต ปาอุด ทำบุญวันคล้ายวันเกิด แถม 200 บาท แม่อุสา อินตา บ้านวัวลาย ตะกี้ว่าจื้อเปิ้นผิดเนาะ สาธุ เปิ้นอาจจะฟังอยู่เนาะ ร่วมทำบุญ 500 บาท หลายๆ อย่างเนาะ เป๋นพวนว่าเตียนก็ดี โรงเย็นก็ดี น้ำไฟก็ดี สาธุอนุโมทนาเนาะ อันนี้ได้ฮับไว้เรียบร้อย น.ส. อันนี้เปิ้นวันก่อนนั่นละ ถัดนั้นมาป้ออินคำ แม่พิสมัย ลินสินจ้อย วัชรพงษ์ ปุณิกา ลินสินจ้อย น.ส. ปรัชญาพร ลินสินจ้อย น.ส. ปราชลี ลินสินจ้อย ร่วมทำบุญ เมื่อเปิ้นวันตี้ 6 ละ 2,500 บาท ป้อลูกเต้าเหล่าหลานแม่หลวงกาบแก้ว สี่เรือน ห้วยปันจ้อย 300 บาท โยมสังวาลย์ ทองพูน เพ็ญศรี มะกอกน้อย สิริจันทร์ มะกอกน้อย กิตติพงษ์ ทองพูน วัชรี เด็กชายเศรษฐวุฒิ ทองพูน บ้านมะกอก 500 บาท แม่ปานี ณ ลำปาง แม่วีนา วงอาสาเนาะ ร่วมทำบุญ 400 ก้าน้ำก้าไฟ 100 จ๋ารย์พงษ์ศักดิ์ อันนี้ปี้น้องบ้านทา ร่วมทำบุญกั๋นมา เมื่อวันมาฆบูชาเนาะ สาธุ สาธุตวยเนาะ วันนี้ก็หมายมีอันคณะกัลยาณมิตร โยมแม่อุ๊ยสองท่าน เป๋นต้นว่า แม่อุ๊ยบุญปั๋น ขนทองเนาะ บ้านเจตวันหนองหมู พร้อมด้วยลูกเต้าเหล่าหลาน ร่วมทำบุญโรงเย็น และราชรถ 500 บาท ยายตาปิ่นตาโมง เจตวันหนองหมู ร่วมทำบุญซื้อโรงเย็นและปรับปรุงราชรถ จ๋ำนวนห้าก๋อง 1,000 บาท ถัดนั้นมาแม่อุ๊ยตาปิ่นตาโมง อุทิศไปหาป้อตาสุข ปิ่นตาโมง ผู้ล่วงลับไปแล้ว แถม 500 บาท สาธุ สาธุ อนุโมทนา แล้วก็ลูกสาวเปิ้นร่วมทำบุญแถม 200 บาทเนาะ วันเกิด ก็ได้ฮับไว้เป๋นตี้เรียบร้อย สาธุอนุโมทนาเนาะ คุณโยมภัทรพร แต้ประจิต ทำบุญวันเกิด 11 มีนา 200 บาท ทุกคนทุกท่านได้ร่วมด้วยช่วยกั๋นเนาะ อนุโมทนาสาธุในส่วนบุญส่วนกุศล บางท่านก็โอนมาแล้วก็ทยอยประกาศไปเรื่อยๆ เอาทั้งนั้นทั้งนี้ก็ปัจจัยก็ได้ 20,000 กว่าบาท เกือบ 30,000 แล้วตี้ญาติโยมได้ร่วมด้วยช่วยกั๋นมาคนละเล็กคนละน้อย น้ำดื่มนี่ก็จะเอาไปถวายท่านอาจารย์ทรงวุฒิ ตี้อำเภอแม่ บ้าน วัดห้วยเกียง ตำบลแม่วิน อำเภอแม่วาง เดี๋ยวนี้ได้ 1,000 กว่าขวดเนาะ วันพูกก็จะไปฮับตี้เวียงหนองล่อง บ้านป้อครูสุเทียน วันนี้ก็ได้ฮับจากสายทานศรัทธาโยม วันพูกก็หมู่ตางเจียงใหม่ก็จะมาอยู่ หลายหมู่หลายคณะแจ้งความประสงค์มา วันตี้ 17 18 ก็จะขึ้นดอยไปร่วมงานทำบุญปอยหลวงเนาะ เป๋นต้นเป๋นประธาน เขาหื้อเป๋นเก๊านี่ตึงบ่เอาติ๊ก เจ็บแข้งเจ็บขา ญาติโยมเหย เป๋นต้นเป๋นประธานนี่ก็เป๋นอยู่ก่ะ ถ้าเป๋นเก๊านี่บ่ใค่มาดีอะ จะเอากั๋นเป๋นเก๊าเป๋นกั๋นนี่บ่ใค่ดีอะ บางคนเปิ้นก็เป๋นแล้วเนาะ ฉะนั้นค่ำคืนวันนี้ ผู้เอิ้นเจริญปอนหลายรสหลายชาติหลายสิ่งหลายประก๋าน ยืนขึ้นมาตางบนอากาศก็ขมุกขมัว 13 13 เน่อ ระวังเรื่องพายุเนาะ เปิ้นหื้อระวัง เฮาก็ระวังไปต๋ามนั้นเนาะ อย่าไปเจื้อ อย่าไปเหลือกำกรมอุตุนิยมวิทยาเนาะ มันบ่มาเจ๊าก็มาบ่าย มันบ่มาบ่ายก็มาแลง มันบ่มาแลงก็มาค่ำละ มันมา มันตึงมานะ หื้อเตรียมตั๋วเนาะ เพราะว่าป้องกันดีกว่ารักษา ถ้าเกิดปัญหาแล้วแก้ไม่ทันนะ ฉะนั้นสิ่งละอันพันละน้อยตี้ได้อู้เอิ้นเจริญปอนไป วันตี้ 17 18 จะไปกวนข้าวติ๊บ จะไปเจริญพุทธมนต์สวดมนต์ตั๋น วันตี้ 18 เจ๊าก็เบิกเนตร ร่วมกับคณะสงฆ์ตางปู๊นวัดอาจ๋ารย์ทรงวุฒิเนาะ วัดห้วยเกียง ตำบลแม่วิน อำเภอแม่วาง ศรัทธาญาติโยมท่านใดมีถั่วดิน งาขาว งาดำ น้ำเผิ้ง น้ำอ้อย น้ำต๋าลปี๊บ ก็สามารถเอาบริจาคร่วมบุญกั๋นได้เน่อ หรือจะร่วมบุญกับอาตมาภาพก็ได้ ตั้งไว้ 99 ก๋องบุญ เพื่อเป๋นปัจจัยร่วมทำบุญเปิ้นตรงนั้นตรงนี้ ข้าวสารก็ดี อะหยังก็ดี น้ำนี่ดีปอ ถ้าจะปอก่อนเนาะ น้ำนี่นะ คงจะยุติก๋านฮับไปก่อน น้ำตี้แจ้งความประสงค์ไว้แล้วก็เอามาได้ ตั้งแต่วันนี้ก็จะคงจะงดก๋านฮับน้ำเนาะ แต่ถ้าจะเอาถวายก็ได้เรื่อยๆ เนาะ แต่ว่าจะเอาขึ้นดอยนี่ก็คงจะปอแล้วเนาะ ปอดี มันเกินพันแล้วเนาะญาติโยม เอาไว้ใจ๊กิจกรรมงานอื่นๆ ส่วนบวชพระหรือบวชพระเป๊กตุ๊ฤดูร้อนนี่ก็ วันตี้ 25 มีนา ก็ได้แจ้งความประสงค์ไว้ห้าต๋น ก็จะมาก็มา พวกเขามาแจ้งความประสงค์ไว้นะ ทีแรกก็มีเป๋น 10 เหมือนกั๋นนะ ไปอันเช็คเอกสารตี้สถานีตำรวจ ปรากฏว่าเป๋นคดีเนาะ เขาบ่ไปเคลียร์ด้วยตั๋วของเขาเอง สถานีตำรวจมัน เปิ้นฮ้องว่ามันก็ขึ้นแดงในคอมพิวเตอร์ของเจ้าหน้าตี้ตำรวจ ก็ตี้จริงก็บ่ได้เป๋นคดีร้ายแรงหยังแหละ แต่เจ้าตั๋วเปิ้นไปเคลียร์เนาะ เขาก็กั๋วหยัง พวกเฮาก็บ่ฮู้ความตื้นลึกหนาบางของเขาอะนะ ในหน้าตี้ของตุ๊เจ้าต้องไปเช็คเอกสาร ถ้าไม่มีสีแดงปรากฏว่าใช้ได้นะ ถ้ามีสีแดงเนี่ยอุปัชฌาย์ก็ไม่อยากจะบวชให้ กั๋วเป๋นเรื่องเป๋นราวแล้วญาติโยม มันอันตรายนะเรื่องต่างๆ เหล่าเนี้ย เรื่องตื้นลึกหนาบางของฆราวาสจาวบ้าน เปิ้นฮ้องว่าโลกิยวิสัย มันบ่ใจ้เหมือนโลกุตตรวิสัยนะ โลกิยวิสัยมันตึงยุ่ง คนแป๋ว่ายุ่ง ถ้าบ่พัฒนาเป๋นมนุษย์นี่นะ ฉะนั้นค่ำคืนวันนี้ก็คงบ่ได้เปิดสายเนาะ และก็คงบ่มีใผโทรมาละ สมสมัยได้เวลา 2 ทุ่มพอดี รัตนัตตยานุภาเวนะ รัตนัตตยเตจสา สิทธิพุทธัง สิทธิธัมมัง สิทธิสังฆัง สัทธาโสตถี ภะวันตุโว อายุ วัณโณ สุขัง พะลัง ขอเจริญปอน